އެނޮނިމަސް އެކައުންޓެއްގަ މަންމަޔަކު ޓިކްޓޮކް ލައިވްއަކަށް އޮޅިގެން މައިކް މިއުޓް ނުކޮށް އަރާ އިނދެ، އޭނަގެ ތުއްތު ތުއްތު ދަރިއަކު ވަރބަލީ އާ ފިޒިކަލީ އެބިއުސް ކުރާ އަޑު އެތައް ބަޔަކަށް އިވިއްޖެ. އެ އަޑު ވަނީ ސްކްރީން ރެކޯޑް ކުރެވިފަ، and it's been spread on TikTok right now. It's heartbreaking and very triggering, so I won't share the whole clip. But to confirm how young the child is, let me post a bit of it. މިކަން ވަނީ ފުލުހަށް ރިޕޯޓް ކުރެވިފަ. މި އަޑު އިވުނު އެތައް ބަޔަކު ޝައްކު ކުރަމުން ދަނީ އެންމެ މީހަކަށް. އެކަމު އޭގެ ތެދު ހަގީގަތެއް އަދި ކޮންފާމް ނުވާތީ އެއްވެސް ކަހަލަ ޑީޓެއިލްތަކެއް ދޭކަށް ބޭނުމެއް ނޫން. From what I've heard, ފުލުހުން އޭނަ ޑިޓެއިންކޮށް، ފޯން ބަލާފަ، ކަޕްލް އޮފް އަވަރސް ތެރޭ ވަނީ ދޫކޮށްލާފައޭ. ކަނޑައެޅިގެން ބުނަން އެނގޭ ދެތިން ކަމެއް އެބައޮތް. ފުރަތަމަ ކަމަކީ، ދިވެހި ފުލުހުންގެ އަތުގަ ޓިކްޓޮކް އެނޮނިމަސް އެކައުންޓްތައް ޓްރެކްކޮށް، އޭގެ އަޑީގަ ތިބޭ މީހުން ހޯދޭނެ ޓެކްނޮލޮޖީ ހުންނާނެކަން. ދެވަނަ ކަމަކީ، އެހާ ކުޑަ އިރުކޮޅެއްތެރޭ ރަނގަޅަކަށް އެ ފޯންގެ ފޮރެންސިކްސްއެއް ނުހެދޭނެކަން. އެންޑް ލާސްޓްލީ، ސަރުކާރާ ބެހިގެން ޓްވީޓެއް ކުރި މައްސަލާގަ ގެންދިޔަ ފޯން ވެސް އެޔަށްވުރެ މާ ގިނައިރު މާ ފުރިހަމަޔަށް ބެލިކަން. އެހެންވީމަ މައްސަލަޔަކީ މިކަހަލަ ކަންކަމަށް ދޭ އަހައްމިއްޔަތު. މިކަހަލަ މުހިއްމު މައްސަލަތައް ބަލަން އަމިއްލަ ރިސޯސްތައް ބޭނުން ކުރުމުގެ ބަދަލުގަ ހުސް ބޭކާރު ކަންކަމާ ފުލުހުން ވެސް މިއުޅެނީ. ދެން އެމީހުން ބުނާނެ މި ވާހަކަތަކެއް ޕަބްލިކާ ޝެއާ ކުރާކަށް ނުޖެހޭ. މީ ވަރަށް ޕަބްލިކްކޮށް ހިނގާގެން ދިޔަ ކަމެއް. އެހެންވީމަ މިކަމަށް ކޮންމެސް ވަރެއްގެ ޖަވާބުތަކެއް ފުލުހުން ޕަބްލިކަށް އަރުވަން ޖެހޭނެ. މިބުނަނީ ހުރިހާ ޑީޓެއިލްސްއެއް ދޭށެކޭ ނޫން. އެކަމަކު އިންވެސްޓިގޭޝަންއެއް ހިނގާނަމަ އެ ވާހަކަޔާ، އެ ކުއްޖާ ސަލާމަތްތެރިކަން ހޯދަން ދެވިއްޖެތޯ ނުވަތަ ނޫންތޯޔާ، މިކަހަލަ މައިގަނޑު ކަންކަން ފާޅުކުރަން ޖެހޭ. އެކަމު ފުލުހުންނަށް ކުރާ އިތުބާރު ކުޑަކަމުން މިހާރު ޕަބްލިކްއިން އެތައް ބަޔަކު ދަނީ އެމީހަކީ ކާކުތޯ ހޯދަން މަސައްކަތް ކުރަމުން. އެއީ އަސްލު އަހަރުމެންގެ ޒިންމާއެއް ނޫން. އަހަރުމެންގެ ޒިންމާއަކީ އެކަހަލަ ކަމެއް ފެނުނީމަ ނޫނީ އަޑުއިވުނީމަ ފުލުހުންނަށް ރިޕޯޓް ކުރުން. އެކަން އިންވެސްޓިގޭޓްކޮށް މިހުރިހާ ކަމެއްގެ ޖަވާބު ހޯދުމަކީ ފުލުހުންގެ ޒިންމާއެއް. އަހަރުމެންގެ ރައީސުލްޖުމްހޫރިއްޔާ ވެސް ސްޓޭޓްމަންޓްތައް ނެރެން އެނގެނީ ބޭކާރު ކަންކަމުން. މިކަހަލަ ކަމެއް ވީމަކާ އެއްޗެކޭ ނުބުނެވޭ. We are all panicking. We don't want another އިބްތިހާލް. So please say something.